హాయ్ ఫ్రెండ్స్, ఈరోజు మసాలా కోడిగుడ్ల కర్రీ చేస్తున్నాను. ఎలా అని చూపిస్తాను. ముందుగా అయితే ప్యాన్ పెట్టేశాను. ఆయిల్ వేస్తున్నా. చెక్క, లవంగము, బిర్యానీ ఆకు మొత్తం అండి. కాస్తని చిన్నగా తరుక్కున్న ఉల్లిపాయలు బాగా ఫ్రై చేయాలండి. ఉల్లిపాయలు గోల్డ్ కలర్ వచ్చేంత వరకు. ఒక స్పూన్ అంతా జింజర్ గార్లిక్ పేస్ట్, ఇక్కడ చూడండి నేను మిక్సీ పట్టుకున్నాను. ఒట్ట కొబ్బరి, గోడంబీలు అన్ని ఇందులో వేస్తున్నా. కాస్త పసుపు, కాస్త ధనియాల పౌడరు, కాస్త కారం, ఎగ్ మసాలా కర్రీ రవ్వంతండి పౌడరు, గరం మసాలా, రుచికి సరిపడంత ఉప్పు మొత్తం వేసి ఇలా కలుపుకోవాలి. పచ్చివాసన అంతా పోయేంత వరకు ఫ్రై చేయాలి. కొన్ని వాటర్ అండి, మిక్సీ కడుక్కొని అందులోనే ఒక అర్ధ గ్లాస్ అన్ని వాటర్. ఒక మంట ఉడికేంత వరకు బాగా ఉడికించుకోవాలండి. చిన్నగా ఇట్లా డాట్లు పెట్టుకోవాలి. మన మసాలా, ఉప్పు, కారం బాగా తగులుతుంది. ఇలా పట్టేసి ఇలా వేసేసుకోవాలి. ఇలా మొత్తం వేసుకున్నాం కదండి. ఇప్పుడు చూడండి, ఒక 5 మినిట్స్ లో ఫ్లేమ్ మీద ఉడికించుకుందాం. ఈ లోపల రెడీ అయిపోతుంది. ఇప్పుడు ఓపెన్ చేసేస్తా. కలర్ చూడండి ఎంత బాగా వచ్చేసిందో. చూడండి, చికెన్ మసాలా రెడీ అయిపోయింది. ఇప్పుడు చూసారా, కోడిగుడ్డ మసాలా రెడీ అయిపోయిందండి. చపాతీ, రోటీ, రైస్ లోకి అయితే సూపర్ గా ఉంటుంది. మీరు కూడా ట్రై చేయండి. ఎలా వచ్చిందని కామెంట్ చేయండి.